ఎంత బాగుంది. గ్లాస్ మీద మట్టి అంతా వస్తుంది. అదే జూమ్ చేసాము. ఇక్కడ బాగున్నాయి, ఇక్కడ బాగున్నాయి. అన్నీ ముందు అక్కడ ఉయ్యాల మీద ఉయ్యాల మీద చూడండి. సౌండ్ ఎంత ప్లెజెంట్ ఉంది సౌండ్. వచ్చే బుజ్జిముండా, వచ్చే చిక్కుముండా, నువ్వు ఎందుకే గమ్ము కూర్చున్నావు? అక్కడ చూడు వైట్ బ్లూ ఏమండి, అక్కడ చూడు గ్రీన్, లైట్ గ్రీన్, డార్క్ గ్రీన్. అక్కడ గూళ్ళల్లో చూడు, అక్కడ లాస్ట్ కుండలు కుండలు, ఆ కుండల మూతుల దగ్గర గూళ్ళల్లో చూడు అక్కడ కూర్చోన్నాయి. ఆ వెనక ఉయ్యాల మీద చూడ ఎంజాయ్ చేస్తూ కూర్చున్నాయి అక్కడ. ఉన్నది కూడా పైకి, అది ఉయ్యాల ఉయ్యాల మీదకి ఎక్కి. లవ్ బర్డ్ ఇంకా ఏమండి, అది పీచ్ ఫేస్డ్ లవ్ బర్డ్. ఊళ్ళల్లో ఉన్నాయి. కొట్టుకుంటున్నారండి. గ్రీన్, ఎల్లో, ఆరెంజ్ అన్నీ ఆ పైన ఆ చెట్టు కొమ్మ మీద చూడంత బాగా కూర్చుంది. చూడండి చక్కటి అది నడవడం చూడండి స్టైల్ పైన పైన
ఏమండి ఇది కూడా ఇది కూడా ఇది కూడా అక్కడే పైన పైన అబ్బా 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 ఇక్కడికి వచ్చింది వావ్ అది ఇంకా బాగుంది అది కదా వెనకది. అబ్బా సూపర్ ఉందండి. ఎంత బాగుందో, ఎల్లో గ్రే రెడ్. ఎన్ని జాతులు ఎన్ని పక్షులు. తిరగవే. రైట్ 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 రైట్. కొంచెం వెనక్కనండి. అబ్బా సూపర్ అసలు. అబ్బా సూపర్ ఉంది. ఫోటో ఫోటో బాగా ఇస్తున్నాయి. అబ్బా ఏం చేస్తున్నది అక్కడ? గీక్కుంటుందా? అవి రెండు పైవి రెండు పైన రెండు చూడు, రెండు పైకి పెట్టండి. అవి రెండు చూడు. అబ్బో అస్సలు ఏం ప్రేమ చూపించుకుంటుంది. ఇది సెన్సార్ లేనట్టుంది. సెన్సార్ లేనట్టుంది. ఇది కట్ కట్ కట్. ఎందుకో లైటింగ్ పడుతుంది వాటి మీద. కొంచెం వెనక్కి అబ్బా లేదు అవన్నీ. ఇక్కడ ఇక్కడ నుంచి ఎన్ని పక్షులు అవి? నాలుగు దగ్గర గువ్వలా వచ్చినాయి. నాలుగు ఒకే మన సౌండ్ దెబ్బ ఇవి కదిలిపోయినాయి బాబు. నువ్వు అరవా, నీ సౌండ్కి ఇటు వచ్చేస్తుంది.